సమర్పిస్తున్నవారు సమర్పిస్తున్నవారు ఎస్ఎంఆర్ హోల్డింగ్స్, వాసవి గ్రూప్, గిరిధారి కన్స్ట్రక్షన్స్, మిర్చి డెవలపర్స్, నిఖిల కన్స్ట్రక్షన్స్ అండ్ డెవలపర్స్. హాయ్, హలో, వెల్కమ్ టు యువర్ ఫేవరెట్ ప్రోగ్రామ్ సుజన్ మీడియా రియల్ సిటీ. ట్విన్ తెలుగు స్టేట్స్ లో రియాలిటీ సెక్టార్ పై కంప్లీట్ పిక్చర్ అందించేందుకు సిద్ధమైంది మీ సుజన్ మీడియా రియల్ సిటీ. ఇంకెందుకు ఆలస్యం? జస్ట్ బిగిన్ ద షో. నారెడ్కో ప్రాపర్టీ షోకు కౌంట్ డౌన్ ప్రారంభమైంది. ఈ నెల 23, 24, 25 తేదీల్లో ఈ ప్రాపర్టీ షోను హైదరాబాద్ హైటెక్స్ లో నిర్వహించేందుకు అన్ని ఏర్పాట్లు పూర్తి చేసింది నారెడ్కో. ఏ డాట్ రెడా ప్రాపర్టీ షో పేరుతో ఈ కార్యక్రమాన్ని నిర్వహిస్తూ వస్తున్నారు. ఇంతవరకు దాదాపు 11 సార్లు ఎంతో వైవిధ్యంగా ఈ ప్రాపర్టీ షోలు జరిగాయి. ఈ ఏడాది మొదటిసారి నారెడ్కో ప్రాపర్టీ షో పేరుతో అలరించనుంది. Property show is going to happen in Hitecs, all in one. Emaina konukune danigani amme danigani anything that you want to know about properties, this show is the right place. నారెడ్కో తెలంగాణ ప్రాపర్టీ షోకు ప్లాటినం స్పాన్సర్ గా వ్యవహరిస్తోంది వాసవి గ్రూప్. ఇక ఈ ప్రాపర్టీ షోకు హోనర్ గ్రూప్ మరో ప్లాటినం స్పాన్సర్ గా వ్యవహరిస్తోంది. సుజన్ ఇండియా సంస్థ ఈ ప్రాపర్టీ షోకు డైమండ్ స్పాన్సర్ గా వ్యవహరిస్తోంది. హైదరాబాద్ లో హైటెక్స్ లో అతి పెద్ద రియల్ ఎస్టేట్ ఎక్స్పో జరగబోతుంది. స్టేట్ లో ఉన్న రియల్ ఎస్టేట్ డెవలపర్స్ వాళ్ళు వేసే వెంచర్లు ప్రాజెక్టులు అన్ని మీరు డైరెక్ట్ గా చూడొచ్చు, ఒకే చోట చూడొచ్చు. నారెడ్కో తెలంగాణ ప్రాపర్టీ షోకు డైమండ్ స్పాన్సర్ గా వ్యవహరిస్తోంది ఐరా రియాలిటీ. 2019 ప్రారంభమైన ఈ సంస్థ విల్లాలు మరియు విల్లా ప్లాట్స్, అపార్ట్మెంట్ గేటెడ్ కమ్యూనిటీస్, కమర్షియల్ ప్రాజెక్ట్స్ డెవలప్ చేస్తూ రియాలిటీ రంగంలో దూసుకుపోతోంది. ప్రస్తుతం ఉన్న అన్ని ఆన్ గోయింగ్ ప్రాజెక్టుల వివరాలను ఈ ప్రాపర్టీ షో ద్వారా సందర్శకులకు అందించేందుకు రెడీ అయింది ఐరా రియాలిటీ. ఈ సంస్థ ప్రస్తుతం డెవలప్ చేస్తున్న ప్రాజెక్టుల వివరాలను ఐరా రియాలిటీ ఫౌండర్ ఎండి నర్సిరెడ్డి గారి మాటల్లోనే విందాం. Thanks to NARCO, first time be part of the Diamond Sponsors, part of this upcoming event. This company is started in 2019. This company is I'm a technology entrepreneur, graduated from IIT Kharagpur, the US. Then 2012 India kuchanu. Then that point of time I was thinking society lo impact create chese companies emana cheyagalavani myself and 4-5 friends aalochistunte maaku memga oka 4-5 companies shortlist cheskunnamu. Dantlo agri okati, reality okati, insurance okati, finance okati. So naaku oka last 10-15 years I have experience with the real estate as a investor as well as a stakeholder in the some of the realty companies. Naakunna experience toti na friends kunna experience toti I felt there is a gap to build a professional company in the real estate sector. So our vision toti ee company start cheyatamainadi. So I think we will be one of the first company will say that we are a startup in realty sector. So our vision toti 2019 lo start chesamo. Ee 3.5 years time lo memu oka 8 projects ni launch cheyagaligam Hyderabad lo. Alane we were able to acquire 1000 acres land in and around the water. And my vision to initially because nenu US nunchi India ku vachina 2012 lo first area identified was Kollur. We acquired more than 78 acres land in Kollur. We launched 3 projects. One is Aspiration for the mid segment, then we have a Miracle little premium product, and we have one more product called M Cube. That's a 2BHK project, affordable. It's less than 45 lakhs product. So all 3 projects we successfully launched. Full speed work is going on in Kollur. In a year from now, I think we will be able to deliver the first project Aspiration. Kollur tarvata kuda I saw one more suburban was the Shamshabad. I was looking for a land ORR ki inside city to touch in a land kosam chustunde. Then we identified a village called Mamudpalli. Departure terminal nunchi 4 kilometers away untundi. Akada we launched a Aero City, Aira Aero City project, which is in 85 acres plotting venture. Now along with that, now we have one more villa project in 500 square feet, that's called Elevate. And we just got a permission for one more project called Float. That is like 1,000 square feet and 10,000 square feet built up. So my vision to launch one project in every exit of water. With that vision, we already identified one more project in Adibatla. Akkada kuda we got a approval, HMD approval vachindi, the square. That's like 13 acres land. And we are going to come up with 135 villas in Adibatla. And after that, we have identified one more project in Ghatkesari exit. There, we are getting one apartment project in 8 acres. And one more villa project will be launching soon, maybe in next 6 months. And of course, everybody knows the premiumest area is Kokapet.
Kokabad also, we already launched a couple of commercial projects. Then we got a approval for a one more 38 floors building, 12 acres project. That's going to be one of the premiest project in Kokapet area. I think that project will be launched in next 2 months actually. We just got the approval for that project also. So along with that, new suburbans we identified as the Shankarpalli. Shankarpalli over 200 acres land, we just went for approval. We are coming with a new concept called biodiversity. With that, we are doing a DTCP, a plotting venture in Shankarpalli area. Then one more project will be launching very soon in Hyderabad. So Hyderabad, we covered in all directions, and we didn't limit ourselves to Hyderabad. We started venturing into Bangalore and Mumbai. Vizag also, we bought 200 acres of land. So like that, right, we are looking at all potential cities where there is a market, where there is a can do a differentiation, and we want to create an impact in the real estate industry across India, not limited to the Telangana or Hyderabad. Thank you so much. ఇక ఈ ప్రాపర్టీ షోకు గోల్డ్ స్పాన్సర్ గా వ్యవహరిస్తోంది రామ్కీ ఎస్టేట్స్ అండ్ ఫార్మ్స్ లిమిటెడ్. నారిట్కో తెలంగాణ ఆధ్వర్యంలో నిర్వహిస్తున్న ఈ ప్రాపర్టీ షోకు శ్రీముఖ్ నమిత హోమ్స్ గోల్డ్ స్పాన్సర్ గా వ్యవహరిస్తోంది. మీ సొంత ఇంటి కలని సాకారం చేసుకోవడానికి సరైన వేదిక ప్రాపర్టీ షో హైటెక్స్ హైదరాబాద్ లో జరుగుతుంది. రండి, మీ సొంత ఇంటి కలని సాకారం చేసుకోండి. నారిట్కో ప్రాపర్టీ షోకు గోల్డ్ స్పాన్సర్ గా వ్యవహరిస్తోంది శ్రీనిధి సంస్థ. ఈ ప్రాపర్టీ షోలో ప్రత్యేక స్టాల్స్ ను ఏర్పాటు చేసి తమ ప్రాజెక్టులను డిస్ప్లే చేయనున్నట్లు సంస్థ వెల్లడించింది. ప్రపంచ శ్రేణి ప్రమాణాలతో డెవలప్ అవుతున్న తమ ప్రాజెక్ట్స్ కు సంబంధించిన పూర్తి వివరాలను సందర్శకులకు వివరించనున్నట్లు శ్రీనిధి ఎస్టేట్స్ ఇండియా ప్రైవేట్ లిమిటెడ్ తెలిపింది. అత్యాధునిక జీవనశైలితో రెసిడెన్షియల్ అండ్ కమర్షియల్ స్పేస్ లో ప్రజలకు చక్కని ప్రాపర్టీలను అందిస్తోంది శ్రీనిధి ఎస్టేట్స్ అండ్ ఇండియా ప్రైవేట్ లిమిటెడ్. దశాబ్దాల అనుభవంతో హైదరాబాద్ అత్యుత్తమ రియాలిటీ సంస్థల్లో ఒకటిగా ఎదిగింది ఈ సంస్థ. ఈ సంస్థ ఎంతో ప్రెస్టీజియస్ గా శంషాబాద్ మామిడిపల్లిలో లగ్జరీ పార్క్ 1, లగ్జరీ పార్క్ 2 ప్రాజెక్టులను డెవలప్ చేస్తోంది. అలాగే మార్పల్లిలో మరో ప్రాజెక్టు ఎరినా స్ప్రింగ్స్ ను కూడా అభివృద్ధి చేస్తోంది. నలభై 45 ఎకరాల విస్తీర్ణంలో డెవలప్ అవుతోన్న లగ్జరీ పార్క్ 1 ప్రాజెక్టులో మొత్తం 379 ఓపెన్ ప్లాట్స్ ను విక్రయిస్తోంది ఈ సంస్థ. 165 చదరపు గజాల్లో ఈ ప్లాట్స్ అందుబాటులో ఉన్నాయి. అలాగే ప్రీమియం సెగ్మెంట్ లో లగ్జరీ పార్క్ 2 ను 10 ఎకరాల్లో డెవలప్ చేస్తోంది. 300 గజాల్లో 111 యూనిట్ల ప్రీమియం 4BHK విల్లా ప్లాట్స్ ను అభివృద్ధి చేస్తోంది. డిసెంబర్ 23 కల్లా ఈ ప్రాజెక్టు పూర్తి చేసే లక్ష్యంతో ఉంది శ్రీనిధి సంస్థ. మార్పల్లిలో ఎరినా స్ప్రింగ్స్ ప్రాజెక్టులో 230 యూనిట్ల ఫామ్ విల్లా ప్లాట్స్ ను డెవలప్ చేస్తోంది శ్రీనిధి సంస్థ. 75 ఎకరాల్లో డెవలప్ అవుతోన్న ఈ ప్రాజెక్టులో ఒక్కో ప్లాట్ సైజు 1099 గజాలుగా ఉంది. అలాగే తుక్కుగూడలో విల్లాస్ అండ్ విల్లా ప్లాట్స్ ప్రాజెక్ట్, కొండాపూర్లో హైరైజ్ అపార్ట్మెంట్స్ ప్రాజెక్ట్ కూడా త్వరలో ప్రారంభిస్తున్నట్లు వెల్లడించింది. వృద్ధికి అవకాశమున్న ఈ ప్రాజెక్ట్స్ ఇన్వెస్ట్మెంట్ కు చక్కని ఆప్షన్ అని చెబుతోంది శ్రీనిధి ఎస్టేట్స్ ఇండియా ప్రైవేట్ లిమిటెడ్. హైదరాబాద్ హైటెక్స్ లో ప్రాపర్టీ షో నిర్వహించనుంది. ఇందులో హైదరాబాద్ లో ఉన్న అందరు బిల్డర్స్ పాల్గొంటారు. సో మీరందరూ కూడా విజిట్ చేసి మీకు అనుకూలమైన మీ బడ్జెట్లోనే ఇల్లు కానీ అపార్ట్మెంట్ కానీ ఫ్లాట్ కానీ ఏదైనా సరే మీకు ఇష్టమైంది మీకు అనుకూలమైన ధరల్లో మీరు మీ ఇళ్ళని సొంతం చేసుకోవచ్చు. సో డెఫినెట్గా విజిట్ చేయండి. నారెట్కో తెలంగాణ ఆధ్వర్యంలో నిర్వహిస్తున్న ఈ ప్రాపర్టీ షోకు అపర్ణ కన్స్ట్రక్షన్స్ సిల్వర్ స్పాన్సర్ గా వ్యవహరిస్తోంది. ఈ ప్రాపర్టీ షోకు హాల్ స్పాన్సర్ గా వజ్ర నిర్మాణ్ ప్రైవేట్ లిమిటెడ్ వ్యవహరిస్తోంది. ఈ ప్రాపర్టీ షోకు మరో హాల్ స్పాన్సర్ గా ఉంది ప్రముఖ రియాలిటీ సంస్థ వర్టెక్స్ గ్రూప్. మీ సొంత ఇంటి కళని సాకారం చేసుకోవాలంటే ప్రాపర్టీ షోకి వెళ్తే చాలా మీకు అద్భుతమైన ప్రాజెక్ట్స్ అన్ని కనపడతాయి. మీరు చూసుకొని మీకు కావాల్సింది మీ బడ్జెట్ లో తగ్గది సెలెక్ట్ చేసుకొని మీ సొంత ఇంటి కళని నిజం చేసుకోండి. తమ అధినేత రామరెడ్డి గారి విజన్ అండ్ డిజైనింగ్ తో తమ ప్రాజెక్టులను ఓ బృందావనంలా తీర్చిదిద్దుతోంది ఎస్ఎంఆర్ హోల్డింగ్స్. దీంతో పాటు కస్టమర్లకు ఎస్ఎంఆర్ సంస్థ ఇటీవలై మాన్సూన్ ఆఫర్ ని కూడా ప్రకటించింది. కొత్తగా ప్రకటించిన మాన్సూన్ ఆఫర్ కొనుగోలుదారులతో పాటు రియాలిటీ సంస్థలకు కూడా బాగా ఆకర్షించింది. హైదరాబాద్ సెంటర్ ఆఫ్ ది అట్రాక్షన్ గా ఉన్న హైటెక్ సిటీకి చేరువలో ప్రైమ్ లొకేషన్ గా ఉన్న కొండాపూర్ ప్రాంతంలో 22 ఎకరాల విస్తీర్ణంలో
11 టవర్లలో ఎస్ఎంఆర్ వినయ్ ఐకానియా ప్రాజెక్టును డెవలప్ చేస్తోంది ఈ సంస్థ. ఇక ఈ సంస్థ బండ్లగూడ జాగిరిలో ఎంతో ప్రతిష్టాత్మకంగా చేపడుతోంది ఎస్ఎంఆర్ వినయ్ బోల్డర్వుడ్ ప్రాజెక్ట్. వినయ్ ఐకానియాతో పాటు వినయ్ బోల్డర్వుడ్ ప్రాజెక్టుల కోసం ప్రకటించిన మాన్సూన్ ఆఫర్ ఈ నెల 20తో ముగియనుంది. సేఫ్టీకి పెద్దపీట వేస్తూ ప్రైమ్ లొకేషన్స్ లో అత్యద్భుత నిర్మాణాలను చేస్తూ కస్టమర్ల చేసే భాష అనిపించుకుంటోంది ఎస్ఎంఆర్ హోల్డింగ్స్. వచ్చే 9 నెలల కాలంలో ఎస్ఎంఆర్ హోల్డింగ్స్ ప్రతి 3 నెలలకు ఒక భారీ కన్స్ట్రక్షన్ ను పూర్తి చేసి కస్టమర్లకు హ్యాండ్ ఓవర్ చేసేందుకు కసరత్తు చేస్తోంది. ఇప్పటి వరకు 78కి పైగా ప్రాజెక్టులను సక్సెస్ఫుల్ గా డెవలప్ చేసింది ఈ సంస్థ. ఇండస్ట్రీ నిపుణులతో పాటు అత్యంత అనుభవజ్ఞులైన ఆర్కిటెక్ట్ల బృందంతో ప్రాజెక్టులను చేపడుతూ రియాలిటీ రంగంలో దూసుకుపోతోంది ఎస్ఎంఆర్ హోల్డింగ్స్. హాయ్ సార్. హలో. ప్రెసెంట్ ఇప్పుడు కస్టమర్స్ అందరూ ఒక ఫీడ్బ్యాక్ వచ్చింది ఏంటంటే లైక్ ప్రీ లాంచ్ అలాగే ఈ మాన్సూన్ ఆఫర్ కూడా అని అడుగుతున్నారు. సో దీనిపై మీ అభిప్రాయం ఏంటి? యా, యాక్చువల్లీ ఈరోజు మీకు తెలుసు హైదరాబాద్లో లాట్ ఆఫ్ డెవలపర్స్ ఈ ప్రీ లాంచ్ స్కీమ్స్ అని యాక్చువల్లీ అంటే ల్యాండ్ కాస్ట్ కూడా వాళ్ళు ఈ ప్రీ లాంచ్లోనే వాళ్ళు కలెక్ట్ చేస్తున్నారు అండ్ గుడ్ నెంబర్ ఆఫ్ పీపుల్ జాయిన్ అవుతున్నారు. జాయిన్ అయిపోయి ఒక అన్ప్రొఫెషనల్ వేలో పబ్లిక్ దగ్గర డబ్బులు కలెక్ట్ చేసేసి చాలా జరగకూడని ఇన్సిడెంట్స్ కూడా జరుగుతున్నాయి. మరి దీంట్లో కామన్ మ్యాన్ ఇన్నోసెంట్ పీపుల్ మోసపోవడం జరుగుతున్నది. సో మాకు కూడా వచ్చిన కాల్స్లో అని ఎంక్వైరీస్లో కానీ ఇది ప్రీ లాంచ్ ఆఫర్ అని చెప్పేసి మేజర్ అడుగుతున్నారు. అంటే ఇది ప్రీ లాంచ్ కాదు, ఇది ప్రాజెక్ట్ మేము ఆల్మోస్ట్ ఈ పర్టికులర్ ఫేజ్ మేము 2 ఇయర్స్ బ్యాక్ స్టార్ట్ చేశాము. ఎక్స్కవేషన్స్ ఫౌండేషన్స్ అండ్ గోయింగ్ ఇన్ టు ద పార్కింగ్స్ ఇదంతా చేస్తూ మేము ఇప్పుడు ఆల్మోస్ట్ 30-35% స్టేజ్కి వచ్చాము. ఫ్యూచర్ బ్యాలెన్స్ పర్సెంటేజ్ ఆఫ్ ద యాక్టివిటీ పాయింట్ ఆఫ్ లో ఇన్స్టెడ్ ఆఫ్ గోయింగ్ ఫర్ ఏ ఫైనాన్షియల్ ఇన్స్టిట్యూషన్ అండ్ ఆల్ దెన్ వీ థాట్ యాక్చువల్లీ ఏంటంటే మనం సేల్స్ నుంచి ఎందుకు చేయొద్దు, మాకు అదర్ ఫేజెస్ లో మాకు అదర్ క్యాష్ ఫ్లోస్ ను యాడ్ చేసుకుంటూ మనం సేల్స్ డెవలప్ చేసి ఈ డబ్బులతో చేసేస్తే మనం ఏదైతే బెనిఫిట్ ఆఫర్ చేస్తామో ఏదైతే ఫైనాన్స్ బెనిఫిట్ కానీ బ్యాంకింగ్ పేసే ఇంటర్ కానీ ఇవన్నీ కూడా మనం ఫ్యామిలీస్కే మనం ఇవ్వచ్చు కదా అనే ఒక సదుద్దేశంతో మేము స్టార్ట్ చేసాము. బట్ మీనింగ్ ఆఫ్ దిస్ వన్ ఇవన్ మీ రియల్ సిటీ ద్వారా కానివ్వండి, వేరే మా అదర్ సోషల్ మీడియాస్ కానివ్వండి, ఆర్ ఇవన్ మా వెబ్సైట్స్లో కానివ్వండి, మీనింగ్ ఏంటంటే వాళ్ళకి సడన్లీ దే ఆర్ గెటింగ్ డౌట్ దట్ ఎగ్జాక్ట్లీ ఇది కూడా ఒక ప్రీ లాంచ్ స్కీమా అనే ఒక డౌట్ వస్తుంది. బట్ ఇట్స్ నాట్ ఎ ప్రీ లాంచ్ స్కీమ్. వచ్చిన తర్వాత వాళ్ళకి అర్థమవుతుంది, మా సేల్స్ వాళ్ళు మా టోటల్ అదర్ మెంబర్స్ ఆల్సో దే ఆర్ ఎక్స్ప్లెయినింగ్ ప్రాపర్లీ. ఐ డోంట్ థింక్ యాక్చువల్లీ ఎనీబడీ ఈస్ హావింగ్ ద కన్ఫ్యూజన్ బట్ ఆఫ్టర్ కమింగ్ దే ఆర్ టేకింగ్ దేర్ డిసిషన్. సార్ ఫేజ్ 3 ఎప్పుడు కంప్లీట్ చేస్తున్నారు? మరి ఇప్పుడు ఫేజ్ 3లో మాకు 2 టవర్స్ ఉన్నాయండి. ఒకటేమో హామిల్టన్ టవర్, వన్ అదర్ ఈజ్ లోగాన్ టవర్. హామిల్టన్ టవర్ వచ్చేస్తే మాకు 3 బేస్మెంట్స్ ప్లస్ 31 ఫ్లోర్స్ అండ్ లోగాన్ టవర్ వచ్చేస్తే 3 బేస్మెంట్స్ ప్లస్ 27 ఫ్లోర్స్. హామిల్టన్ టవర్ నౌ వి రీచ్డ్ ఆల్మోస్ట్ అరౌండ్ 80-85% స్టేజ్కి వచ్చాము. అంటే అది స్ట్రక్చర్ ఆల్మోస్ట్ అయిపోతుంది అండ్ ఇంటర్నల్ ఫినిషింగ్స్ ఆల్సో మేము మొత్తం చేసుకొస్తున్నాము. మోస్ట్లీ బై ఎండ్ ఆఫ్ దిస్ ఇయర్ అంటే బై డిసెంబర్ నుంచి మేము హ్యాండింగ్ ఓవర్కి వెళ్తాం దాంట్లో. అండ్ లోగాన్ టవర్ ఏదైతే ఉందో అది ఇప్పుడు మేము యాక్చువల్లీ 10th to 12th ఫ్లోర్కి వచ్చాము. నెక్స్ట్ 9 మంత్స్ అంటే మీకు ఈ నెక్స్ట్ జూన్ జూలై అనుకోండి, ఆ టైం వరకు ఇట్ విల్ బి రెడీ ఫర్ ద పొజిషన్ ఆల్సో. ప్రజల ఆలోచనల్లో వచ్చిన మార్పులకు అనుగుణంగా ప్రాజెక్టులను డిజైన్ చేస్తూ ప్రశాంతతకు నిలయంగా ఉండే ప్రాంతంలో సువిశాల విస్తీర్ణంలో సరికొత్త ప్రాజెక్టులను డెవలప్ చేస్తోంది మిర్చి డెవలపర్స్. కాస్త డబ్బు ఎక్కువైనా అన్ని లగ్జరీ ఎమినిటీస్ ఒక్కచోట కావాలనుకున్న వారి కోసం సరికొత్త విల్లా ప్రాజెక్ట్ వెన్నీస్ సిటీని డెవలప్ చేస్తోంది మిర్చి డెవలపర్స్. సంస్థ అధినేత ఎం శ్రీనివాసరెడ్డి గారి సారథ్యంలో అలాగే సంస్థ సీఈఓ డాక్టర్ ఎం మల్లారెడ్డి గారి పర్యవేక్షణలో రియల్ ఎస్టేట్ అండ్ కన్స్ట్రక్షన్స్ రంగాల్లో లీడింగ్ ఆర్గనైజేషన్ గా ఎదిగింది మిర్చి డెవలపర్స్. వెనిస్ సిటీతో పాటు కొత్త ప్రాజెక్టుల అప్డేట్స్ గురించి మిర్చి డెవలపర్ సీఈఓ డాక్టర్ ఎం మల్లారెడ్డి గారు మరిన్ని డీటెయిల్స్ అందిస్తున్నారు. లెట్స్ హావ్ ఎ లుక్. వేర్ డ్రీమ్స్ కమ్ హోమ్స్ అంటూ కొత్త ఐటీ హబ్ కు కేవలం 5 నిమిషాల దూరంలో వెనిస్ సిటీ డెవలప్ చేస్తోంది మిర్చి డెవలపర్స్. ఈ సంస్థ ప్రత్యేకత ఏంటంటే మోడల్ విల్లాలను ఇంటీరియర్ తో సహా నిర్మించి రేపు వాళ్లు కొనుగోలు చేసే విల్లా ఎలా ఉంటుందో చూపించి మరీ సేల్స్ చేస్తున్నారు. మిర్చి డెవలపర్స్ వారి విజయ రహస్యం ఏంటంటే విల్లా డిజైన్ మరియు ఫ్లోర్ ప్లాన్, అంటే తక్కువ స్థలంలో అత్యంత విస్తీర్ణంతో కూడిన నిర్మాణాలను అందిస్తున్నారు. అత్యంత స్పీడ్గా అత్యంత క్వాలిటీతో త్వరితగతిన నిర్మాణాలను కంప్లీట్ చేసుకుని ఈ సంవత్సరం డిసెంబర్ కల్లా వినియోగదారులకు అందించడానికి మిర్చి డెవలపర్స్ కృత నిశ్చయంతో ఉంది.
మిర్చి డెవలపర్స్ వెనిస్ సిటీ చాలా చాలా బాగా హిట్ అయింది. ఒకసారి ఆ ప్రాజెక్ట్ గురించి చెప్పండి. వెనిస్ సిటీ అంటేనే ఒక అందమైన సిటీ. సో ఇటలీలో మంచి ఫేమస్ సిటీ ఏంటంటే ఎవరైనా ముందు చెప్పేది వెనిస్ సిటీ అంటాం. సో అంత అందంగా తీర్చిదిద్దాలి, మా విల్లా ప్రాజెక్ట్ కూడా అంత అందంగా ఉండాలి, మనం ఇచ్చే ఫెసిలిటీస్ కానీ టోటల్ ల్యాండ్స్కేపింగ్ కానీ ఉండే ప్రతి వాళ్ళు కూడా ఒక ఎక్సలెంట్ కమ్యూనిటీలో మంచి ప్రశాంత వాతావరణంలో ఇంటికొస్తే వాళ్ళ టెన్షన్స్ అన్ని రిలీఫ్ అయ్యే విధంగా ఆ ప్రాజెక్ట్లో మేము ఉంటున్నాం ఫీలింగ్ అయితే డెఫినెట్గా తీసుకొస్తాము. మా గురించి చెప్పడం కాదు కానీ మా కాంపిటీటర్స్ ఉన్న బిల్డర్స్ కూడా వచ్చి అసలు వీళ్ళకి ఎంత బాగా ఎలా వచ్చింది మోడల్ విల్లా, ఇంత తక్కువ స్పేస్లో చాలా బాగా కట్టారు అని చాలామంది వచ్చి చూసి వెళ్తున్నారు. సో మాకు అదొక క్రెడిట్. ఈవెన్ టైమ్స్ ఆఫ్ ఇండియా వాళ్ళు కూడా దానికి ఒక అవార్డు కూడా ఇచ్చారు. ఇట్ ఈస్ లుకింగ్ లైక్ 220, 230, 250 టైప్స్ లో కనిపిస్తుంది అది చూస్తుంటే, కానీ అది 165, 160 లో అంటే అసలు నమ్మర్ అన్నమాట. ఎవరు నమ్మట్లు, అందుకే మాకు అంత స్పీడ్ గా సేల్స్ అవ్వడం కానీ కన్స్ట్రక్షన్ కూడా అంతే ఫాస్ట్ గా అవుతుంది. మిర్చి డెవలపర్స్ ఇతర ప్రాజెక్టుల విషయానికొస్తే పటాన్ చెరువులో 2.5 ఎకరాల విస్తీర్ణంలో చక్కని రెసిడెన్షియల్ ప్రాజెక్ట్ టారెంటో టవర్స్ ను సిద్ధం చేస్తోంది మిర్చి డెవలపర్స్. 2BHK, 2.5BHK, 3BHKలను 1180 SFT నుంచి 2004 SFTల్లో మొత్తం 289 యూనిట్లను డెవలప్ చేస్తున్నారు. రెస్టారెంట్స్, క్యాఫ్టేరియా, సైక్లింగ్, జాగింగ్ ట్రాక్, చిల్డ్రన్ ప్లే ఏరియా, యోగా, మెడిటేషన్ ఏరియా, ఇండోర్ గేమ్స్, స్పా, సెలూన్, బ్యాంకెట్ హాల్, జిమ్, స్విమ్మింగ్ పూల్ వంటి ఎమ్యూనిటీస్ ను ఈ ప్రాజెక్టులో అందిస్తోంది మిర్చి డెవలపర్స్. విల్లాస్ తో పాటు మన మిర్చి డెవలపర్స్ వాళ్ళు ఫ్లాట్స్ కూడా చేస్తున్నారు. ఇది ఆల్రెడీ స్టార్ట్ అయిపోయింది. మా వెనిస్ సిటీ పక్కన జస్ట్ 300 మీటర్స్ డిస్టెన్స్ లో సేమ్ రోడ్ లో మనకి 15 ఫ్లోర్స్ తో సింగిల్ టవర్ వస్తుంది, అరౌండ్ 5 lakhs SFTలో వస్తుంది. దానిలో కూడా ఎక్సలెంట్ క్లబ్ హౌస్ కానీ ఎక్సలెంట్ ఫెసిలిటీస్ ఇస్తున్నాము. దానికి పర్మిషన్స్ కూడా వచ్చేసాయి. చాలా అందుబాటు ధరలు అరౌండ్ 3,000-3,500 రూపీస్ పర్ ఎస్ఎఫ్టీ రేట్లో ఇస్తున్నాం. సో అది కూడా చాలా ఎక్సలెంట్ ప్రాజెక్ట్. ప్లస్ 200 ఫీట్ రోడ్డుకి ప్లస్ సర్వీస్ రోడ్డుకి మధ్యలో ఉందన్నమాట. రింగ్ రోడ్డుకి అయితే కనిపిస్తుంటుంది మనకి, మన వెనక బాల్కన్లోకి వెళ్తే రింగ్ రోడ్డు కనిపిస్తుంది. సో అంత డిస్టెన్స్లో టరంటో టవర్స్ అని పేరు పెట్టడం జరిగింది. 1300 SFT నుంచి స్టార్ట్ అవుతుంది, అరౌండ్ 2000 దాకా వెళ్తుంది. ఎవరైతే కస్టమర్స్ ఉన్నారో వాళ్ళకి మంచి అప్రిషియేషన్ వస్తుంది. దానికి కూడా విత్ ఇన్ 2.5 ఇయర్స్ లో ఇవ్వబోతుంది. డెవలప్మెంట్ కు దగ్గరగా, కాలుష్యానికి దూరంగా కొనుగోలుదారులకు సొంతింటికలను సాకారం చేస్తోంది గిరిధారి కన్స్ట్రక్షన్స్. ప్రీమియం లివింగ్, ఎట్ పీస్ఫుల్ ప్లేస్ అని కోరుకునే నేటితరం ఆశలకు అచ్చమైన ప్రతిరూపంలా ఉండే విధంగా ఎన్విరాన్మెంటల్ ఫ్రెండ్లీ ప్రాజెక్టులను డెవలప్ చేస్తూ రియాలిటీ రంగంలో ఓ కొత్త ట్రెండ్ తీసుకొచ్చింది ఈ సంస్థ. గిరిధారి కన్స్ట్రక్షన్స్ అధినేత రఘుపతి రెడ్డి గారి విజన్, చక్కని ప్రణాళిక, దీర్ఘకాల వ్యూహం ఉంటే దేనినైనా సాధించవచ్చని నిరూపిస్తోంది ఈ సంస్థ. స్ఫూర్తిదాయకమైన నిర్మాణాలు చేపడుతూ విమర్శకుల నుంచి సైతం ప్రశంసలు అందుకుంటోంది ఈ సంస్థ. భద్రతా వ్యవస్థతో పాటు గ్రీనరీకి పెద్దపీట వేస్తూ చేపట్టిన ప్రతి ప్రాజెక్టును ఏదో ఒక స్పెషాలిటీతో విజయవంతంగా పూర్తి చేస్తూ తెలంగాణ రియాలిటీ రంగంలో అత్యంత వేగంగా ఎదుగుతోంది గిరిధారి కన్స్ట్రక్షన్స్. హైదరాబాద్ వాసులు పచ్చని ప్రాంతాల్లో ప్రశాంతమైన పరిసరాలను కోరుకుంటున్నారు. ఊరి బయట ఉండాలి, అంగట్లు అన్నీ ఉండాలి, ఇప్పుడు నగరవాసులకు కావాల్సిందిదే. దానికోసం ఖర్చుకు వెనకాడటం లేదు. ఎంత మొత్తమైనా విచ్చించి ప్రాపర్టీలను కొనేందుకు ప్రజలు ఆసక్తి చూపిస్తున్నారు. దీంతో సిటీకి చేరువలోనే ఉంటూ చక్కని పర్యావరణానికి కేర్ ఆఫ్ అడ్రస్ గా ప్రాజెక్టులను చేపడుతోంది గిరిధారి కన్స్ట్రక్షన్స్. కాలుష్యం అనే మాటకు అవకాశమే లేని ప్రదేశంలో ప్రాపర్టీలను కోరుకునే వారి కోసం పలు ప్రాజెక్టులను చేపడుతూ రియాలిటీ రంగంలో అగ్రశ్రేణి సంస్థగా ఎదిగింది ఈ సంస్థ. మా గిరిధారి కన్స్ట్రక్షన్ 1 టైర్ సిటీతో పాటు 2 టైర్ సిటీస్ కూడా డెవలప్ చేయాలి. క్వాలిటీ గేటెడ్ కమ్యూనిటీ ప్రీమియం విల్లా ప్లాట్లు హైదరాబాద్తో పాటు డిస్ట్రిక్ట్ హెడ్ క్వార్టర్లో కూడా అందిస్తే వాళ్ళు కూడా సంతోషంగా అక్కడ కూడా జీవిస్తారు కాబట్టి మైగ్రేషన్ తగ్గుతుంది, డెన్సిటీ అనేది తగ్గుతుంది అనే ఉద్దేశం మీద మేము ఆ స్టెప్ తీసుకోవడం జరిగింది. అది కూడా బ్రహ్మాండమైన సక్సెస్ అయింది. గిరిధారి కన్స్ట్రక్షన్ ఎక్కడ ఏ లేఅవుట్ చేపట్టినా, ఏ ప్లాట్లు చేపట్టినా, అపార్ట్మెంట్లు చేపట్టినా, విల్లాస్ చేపట్టినా డెఫినెట్గా గ్రీనరీకి ప్రయారిటీ ఇస్తాం. సమ్ కోర్స్ ఆఫ్ ట్రీస్ ఆల్రెడీ మేము నాటడం జరిగింది. మనతో పాటు ఒక 10 మంది బతికి 10 మందితో పాటు మనం ఉండాలనే నా మెయిన్ ఇంటెన్షన్ ఉంటుంది కాబట్టి అట్లా ముందరికి వెళ్ళిపోతే బాగుంటుందని నా ఒక అభిప్రాయం. సార్, మహబూబ్ నగర్ లో ప్రాజెక్ట్స్ గురించి కొంచెం ఎక్స్ప్లెయిన్ చేయగలరా? యాక్చువల్లీ మా గిరిధారి కన్స్ట్రక్షన్ ఫస్ట్ మేము ఆ ఏరియా సూచ్ చేసుకోవడానికి ముఖ్య కారణం ఏంటంటే హైదరాబాద్ తో పాటు కర్నూలు, ఆఫ్టర్ దట్ బెంగళూరు, కర్ణాటక క్యాపిటల్ అండ్ హైదరాబాద్ తెలంగాణ క్యాపిటల్.
ఈ క్యాపిటల్ సిటీస్ విపరీతంగా అబ్నార్మల్ గ్రోత్ ఉంటుంది అని ఆలోచన చేసి మహబూబ్ నగర్ లో ఆల్రెడీ కంపెనీస్ కూడా అక్కడ వచ్చినాయి, ఆల్రెడీ ఎంప్లాయ్మెంట్ పెరిగింది. అదే రకంగా మనకు బెంగళూరు హైవే అనేది అస లైవ్ ఏరియా. ఎప్పుడు చూసినా హైదరాబాద్ టు బెంగళూరు విపరీతమైన డెవలప్మెంట్ విత్ ఇన్ నా ఎక్స్పెక్టేషన్ ఇస్ 10 to 15 years అబ్నార్మల్ గ్రోత్ అవుతుంది. కాబట్టి దట్ ఏరియా మేము చూస్ చేసుకోవడం జరిగింది. మహబూబ్ నగర్ లో ప్రిస్టేజియస్ ప్రాజెక్ట్ గ్రీన్ కౌంటీ. గ్రీన్ కౌంటీ యాక్చువల్లీ ప్రీమియం విల్లా ప్లాట్లు అమ్మాలనే ఆలోచనతో అది స్టార్ట్ చేసుకొని కంప్లీట్ చేసిన తర్వాత కస్టమర్ల ఆలోచన మేరకు, కస్టమర్ల రిక్వైర్మెంట్ మేరకు అపార్ట్మెంట్ స్టార్ట్ చేయాలి. మీరు అపార్ట్మెంట్ మాకు ఫ్లాట్స్ కావాలనే ఉద్దేశం మీద వాళ్ళ ప్రెజర్తో మనము అపార్ట్మెంట్ చేయడం జరిగింది. సింగిల్ డేలో బుకింగ్స్, విపరీతమైన బుకింగ్స్ వచ్చినాయి. అక్కడ కూడా ఆల్రెడీ వర్క్ ఆన్గోయింగ్. అంటే హైదరాబాద్తో తీసిపోకుండా అది కూడా గ్రీన్ కౌంటీలో 100% గేటెడ్ కమ్యూనిటీ అండ్ అన్ని అమ్యూనిటీస్ ఇచ్చేసి ప్రాజెక్ట్ తీర్చిదిద్దాలనే ఆలోచనతో మేము ముందరికి వెళ్ళిపోతా ఉన్నాం. ఆల్మోస్ట్ వర్క్స్ కూడా 80% కంప్లీట్ అయిపోయినాయి. అదే రకంగా వరంగల్ అండ్ కరీంనగర్, నిజామాబాద్ ఈ మూడు డిస్టిక్లో ఆల్రెడీ మేము ల్యాండ్ సెర్చ్ చేస్తున్నాం. ఇంకా ల్యాండ్ ఫైనల్ కాలేదు. బట్ 100% ప్రతి జిల్లా హెడ్ క్వార్టర్లో మా గిరిదారి కన్స్ట్రక్షన్ 100% క్వాలిటీ విల్లా ప్లాట్లు కానివ్వండి, విల్లాస్ కానివ్వండి, అపార్ట్మెంట్స్ కానివ్వండి చేయాలనే మా ముఖ్య ఉద్దేశం. లొకేషన్ కింగ్ గా పేరు తెచ్చుకున్న వాసవి గ్రూప్ అఫోర్డబుల్ రేట్స్ లోని ప్రపంచ స్థాయి నిర్మాణాలను అందిస్తూ రియాలిటీ రంగంలో అగ్రశ్రేణి సంస్థగా ఎదిగింది. ఇచ్చిన హామీ కంటే అదనంగా ఎమినిటీస్ ను అందిస్తూ కస్టమర్లతో పాటు ఇండస్ట్రీ వర్గాల నుంచి సైతం ప్రశంసలు అందుకుంటుంది ఈ సంస్థ. చక్కని టీం వర్క్ తో పాటు సంస్థ చైర్మన్ విజయ్ కుమార్ ఎర్రంగారి సమర్థవంతమైన నాయకత్వం తోడుగా ఉండటంతో వాస్వి గ్రూప్ ఇండస్ట్రీలో సెన్సేషన్ క్రియేట్ చేస్తోంది. దాదాపు 3 దశాబ్దాల సుదీర్ఘ అనుభవంతో హైదరాబాద్ బెంగళూరు రియాలిటీ మార్కెట్ కింగ్ గా ప్రతి ఒక్కరిచే శుభాష్ అనిపించుకుంటోంది ఈ సంస్థ. వరల్డ్ క్లాస్ ఎమినిటీస్ తో పాటు నాణ్యతకు పెద్దపీట వేస్తూ పటిష్టమైన నిర్మాణాలతో కస్టమర్ల మదిని దోచుకుంటోంది వాసవి గ్రూప్. ఎగ్జిస్టింగ్ ప్రాజెక్టులను శరవేగంగా పూర్తి చేసి కస్టమర్లకు హ్యాండ్ ఓవర్ చేసే లక్ష్యంతో ఉంది వాసవి గ్రూప్. చక్కటి క్వాలిటీలో అందరికీ నచ్చే ప్రాజెక్టులతో రియాలిటీ రంగంలో ట్రెండ్ సెటర్ గా దూసుకుపోతోంది వాసవి గ్రూప్. ప్రపంచ శ్రేణి ప్రమాణాలతో ప్రైమ్ లొకేషన్స్ లో అత్యుత్తమ ప్రాపర్టీలను అందిస్తోంది ఈ సంస్థ. తమ సుదీర్ఘ అనుభవానికి సరికొత్త కాన్సెప్టులను జోడిస్తూ ఎప్పటికప్పుడు కస్టమర్లు మెచ్చే ప్రాజెక్టులను డిజైన్ చేయడమే ఈ సంస్థను రియాలిటీ రంగంలో అగ్రగామి సంస్థగా నిలబెట్టాయి. ఇక ఇటీవలే ఈ సంస్థ 2 కొత్త ప్రాజెక్టులు వాసవి స్కైలా, వాసవి అట్లాంటిస్లను లాంచ్ చేసింది. ప్రీమియం లొకేషన్లో వరల్డ్ క్లాస్ ఎమినిటీస్తో సిద్ధమయ్యే ఈ 2 కొత్త లగ్జరీ హోమ్స్ ప్రాజెక్టులకు ఇప్పటికే రేరా నుంచి పూర్తి అనుమతులు వచ్చాయి. ఫైనాన్షియల్ డిస్ట్రిక్ట్ చేరువలోని నార్సింగ్లో అంతర్జాతీయ ప్రమాణాలతో 45 అంతస్తుల్లో డెవలప్ అవుతోన్న వాసవి అట్లాంటిస్ ప్రాజెక్టులో కస్టమర్లకు కావలసిన అన్ని ఎమినిటీస్ అందిస్తోంది. ఇక హైటెక్ సిటీ ప్రాంతంలో 6.23 ఎకరాల విస్తీర్ణంలో కొత్త కాన్సెప్ట్తో నిర్మిస్తోన్న స్కైలా లగ్జరీ హోమ్స్ కు ఊహించని స్థాయిలో డిమాండ్ లభిస్తోంది. మొత్తం 5 టవర్లలో డెవలప్ అవుతోన్న ఈ ప్రాజెక్టులో ఒక్కో టవర్లో 32 ఫ్లోర్లలో 685 ప్రీమియం రేంజ్ ప్రాపర్టీస్లను నిర్మిస్తున్నారు. మల్టీ ఫెసిలిటీ క్లబ్ హౌస్ తో పాటు స్విమ్మింగ్ పూల్, ఫిట్నెస్ సెంటర్స్, బ్యాడ్మింటన్ కోర్ట్, సూపర్ మార్కెట్ తదితర ఎమినిటీస్ ను ఈ ప్రాజెక్టులో అందిస్తోంది వాసవి గ్రూప్. ఇక ఈస్ట్ హైదరాబాద్ లో బిగ్గెస్ట్ ప్రాజెక్ట్ గా వాసవి శ్రీనిలయం ప్రాజెక్టును దిగ్విజయంగా పూర్తి చేసి కస్టమర్లకు హ్యాండ్ ఓవర్ చేసింది ఈ సంస్థ. ఇప్పటికే ఎన్నో విజయవంతమైన ప్రాజెక్టులను చేపట్టిన వాసవి గ్రూప్ అతి త్వరలో కస్టమర్ల అభిరుచికి తగ్గట్టు మరికొన్ని కొత్త ప్రాజెక్టులను స్టార్ట్ చేయబోతోంది. సండే స్పెషల్ గా ప్రత్యేకంగా మీ ముందుకు లేటెస్ట్ గా వచ్చిన సుజన్ మీడియా రియల్ సిటీ అప్డేట్స్ ను ఇంతవరకు చూసాం కదా. వచ్చే వారం మరిన్ని ఇంట్రెస్టింగ్ ప్రాజెక్టుల డీటెయిల్స్ తో మళ్ళీ ఇదే సమయానికి కలుద్దాం. థ్యాంక్ యూ అండ్ బై బై.